하고 싶은 게 없다는 게 없다는 게 진짜 뭐 같은데 흔한 꿈조차 없다는 게 한심함과 아름다운 느낌 하란 대로만 하면 된다면 대학 하면 다 괜찮아 그런 말들은 믿은 내가 병신이지 나 죽지 못해 사람 술이나 좀 줘봐 술이나 좀 줘봐 오늘은 취하고 싶으니 제발 말하지마 뭐든 좋아 백수 새끼가 술 마시는 건